హాయ్ అండి, ఇవాళ మనం మన ఛానల్లో టొమాటో మిరియాల చారు ఎలా తయారు చేయాలో తెలుసుకుందాము. ముందుగా టొమాటో పీసెస్ని పొయ్యి మీద పెట్టి బాగా ఉడకనివ్వాలి. ఒక గిన్నెలోకి నిమ్మకాయ సైజ్ అంత చింతపండు నానబెట్టి టొమాటోలో వేసి బాగా నానిన తర్వాత రెండింటిని కలిపి బాగా పిసికి పక్కన పెట్టుకోవాలి. మిక్సర్ జార్ తీసుకొని అందులో ఒక స్పూన్ మిరియాలు, ఒక స్పూన్ జీలకర్ర, 3 ఎండుమిరపకాయలు, 5 లేదా 6 వెల్లుల్లి రెబ్బలు వేసి మిక్సర్ చేసి పక్కన పెట్టుకోవాలి. ఒక పెనం పెట్టుకొని పెనంలో నూనె వేయాలి. నూనె వేగిన తర్వాత జీలకర్ర ఆవాలు వేగాలి. వేగిన తర్వాత కరివేపాకు వేసి రసం పౌడర్ వేసి బాగా వేయించాలి. తర్వాత ముందుగా కలిపి పెట్టుకున్నటువంటి టొమాటో చింతపండు రసంను వేసి మీకు ఎన్ని నీళ్లు కావాలో అన్ని నీళ్లు వేసి అడ్జస్ట్ చేసుకొని అందులో కొద్దిగా ఉప్పు వేసి బాగా మరగనివ్వాలి. మరుగుతున్నప్పుడు కొత్తిమీర కాడలతో సహా వేసి బాగా ఉడకనిచ్చిన తర్వాత రసం దింపేసుకుంటే రెడీ. మిరియాల చారు జలుబు దగ్గుకి మంచిగా పనిచేస్తుంది.